ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވީމާ މި ޙަދީޘްތަކުގެ އަލީގަ މި ކަނޑައެޅިގެން ޙަރާމް ކަމެއް ކަމަށް އެނގޭ. ދެން އޮތީ ހުއްދަ ލަވަ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ޢާއިޝަތު ރަޟިޔަﷲ ތަޢާލާ ޢަންހާގެ އަރިހުގަ ކުޑަ އަންހެން ކުއްޖެއް ލަވަ ކިޔުން. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ކާވެނި ބެއްލެވި ކިތައް އުމުރުތޯ؟ މީގެ ތަފްޞީލު އަޅުގަނޑުމެން އަޑުއިވުނުތޯ ޓީވީ؟ އެކަމަނާގެ އުމުރުފުޅަކީ ކާވެނި ބެއްލެވި 6 އަހަރު. ގަނޑުވަރަށް ގެންނެވިއިރު ކަލޭފާނުގެ އެކަމަނާގެ އުމުރުފުޅަކީ 9 އަހަރު. ދެން އެކަމަނާގެ އަރިހުގަ ކިހާވަރަށް ތިމަން ތިބެގެން ލަވަ ކީ. ކޯޗަކީ؟ އީދު ދުވަހުގަ ކުޑަ ދެ އަންހެން ކުދިންތަކެއް ޅެން ބައިތަކެއް ކިޔަމުން ދިޔައީ. އަބޫބަކުރުގެފާނު އެދިވަޑައިގެންފަ ވިދާޅުވަނީ، أمزمار الشيطان في بيت الرسول. ރަސޫލުގެ ގަނޑުވަރުގަ ޝައިޠާނާގެ ދުންމާރިތަކެއް ތަކެއްގެ އަޑުގެ. އަބޫބަކުރުގެފާނު ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ އެންމެ މާތް އިންސާނާ. އެކަލޭގެފާނު އެހާ ބޮޑަށް ހައިރާންވެވަޑައިގެން ސުވާލު ކުރައްވަން ޖެހުނީ އެ ގޯސް ކަމަކަށް ނުވާތީތޯ؟ ނުވަތަ ކޮންމެސް ކަހަލަ މައްސަލައެއް ނެތީތޯ؟ ގަނޑުވަރުގެ ތެރޭގަ ޝައިޠާނާގެ ދުންމާރީގެ އަޑު ހޭ؟ ދުންމާރީގެ ކުދިން ނުކުމެ އެނގޭތޯ؟ އަޅުގަނޑުމެން ދުންމާރި ބުނީމަ ހުއްދައިގެ ބަދަލީނަކަށް ދުންމާރީގެ ވާހަކަ، އެ ދުންމާރީގެ އަޑު ކަހަލަ އަޑުތަކެއް ހޭ މި ގަނޑުވަރުގެ ތެރޭގަ ވެސް. ރަސޫލު ޙަދީޘް ކުރެއްވި އަބޫބަކުރު ދޫކުރައްވާނެ ކުދިން އީދު ދުވަހުގެ ކުޑަ ކުދިންތަކެއް. ދެން އަޅުގަނޑުމެން މި ދަލީލު ނަންގަވައިގެން، ނަގައިގެން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ހެދި ބޮޑުވެފަވާ ބޮޑެތި ޒުވާން ރީތި އަންހެން ކުދިންތަކެއް ގޮވައިގެން ގޮސްފަ، ކައިރި އިނގިލިން ފެޅިގެން ގޮސްފަ އުނަގަނޑާ ހަމަ ފަޅާލާ ހުރި ކުދިންނަށް ބަރަހަނާ ހަށިގަނޑު ދައްކައިގެން ދާން ކުރާ ބުނަނީ އީދުގެ އުފަލުގަ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެއް. يريد الله بكم اليسر. ﷲ އިރާދަ ކުރައްވަނީ ތިޔަބައިމީހުންނަށް ލުއިފަސޭހަ ގޮތެއް. ولا يريد بكم العسر. ﷲ ދަތި އުނދަގޫތަކެއް އިރާދަ ނުކުރައްވައޭ. ޤުރްއާން އާޔަތަކެއް. ޚަވާރިޖުން ވެސް ޢަލީގެފާނުގެ މައްޗަށް ނިކުމެވަޑައިގެން، ނިކުމެތުމަށް ފަހު އެމީހުން ބުނީ ކީކޭތޯ؟ إن الحكم إلا لله. ﷲ ގެ ޙުކުމް ނޫނީ ޙުކުމެއް ޤަބޫލެއް ނުކުރާނަމޭ. އެ ތެދު އާޔަތެއް، ޤުރްއާންގެ އާޔަތެކޭ، ﷲ ގެ ޙުކުމް ނޫނީ ޙުކުމެއް އަޅުގަނޑުމެންނަށް ނެތޭ. އެކަމަކު ޢަލީގެފާނު ވިދާޅުވި ޙުކުމް ކަލޭމެންނަށް އިއްވާނީ ކޮންމެސް ބަޔަކު ނޫންހޭ އައިސް. أما إن الحكم إلا لله، كلمة حق أريد بها الباطل. އެ ކަލިމަ ރަނގަޅު، އެ ދަލީލު ރަނގަޅު. އެކަމަކު މާނަ ނަގަނީ ގޯސްކޮށް. ހަމަ އެގޮތް އަޅުގަނޑު ސްޕީޗު ނަގައިގެން އަޅުގަނޑު މިވީ. އަވަސް މާނަ މި ނެގެނީ ގޮނޑިއަށްޓަކާ، މަޝްހޫރުވުމަށްޓަކާ، ނުބައި މާނަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ތެދެއް. ﷲ އިރާދަ ކުރައްވަނީ ލުއިފަސޭހަ، މި ދީނަކީ ލުއިފަސޭހަ. ނަމަވެސް، އެބޭފުޅުން އަމިއްލައަށް އަރާ ތިބެގެން ހާލި ބާލި ކިޔަނީ. މީ ބުނަނީ ބަލަ، ހާލަތަކު ވެސް ބަލަން ޖެހޭނެ. ކޮން ހާލަތެއް ގޮތު ވިދާޅުވީ؟ އަމިއްލަ ވިދާޅުވާ އަމިއްލަގެ ގަލަތުރާއި މި ޖެހެނީ ވެސް. ރަސޫލު އެގޮތަށް يريد الله بكم اليسر ބާރަލެއްވީ ކީއްވެތޯ؟ ސަބަބަށް ބަލާލަ. ކުރީގެ މީހުންގެ މައްޗަށް ވެސް ރޯދަ ފަރުޟު ކުރައްވަނީ. މި އުއްމަތުގެ މީހުން މައްޗަށް ވެސް ފަރުޟު ކުރައްވަނީ. ކުރީގެ މީހުންނަށް އޮންނަ ގޮތަކީ އިޝާ ނަމާދަށްފަހު ދެން ނިމުނީ ހިސާބުން ކެއުމާ، ބުއިމާ، ޖިމާ ހުރިހާ އެއްޗެއް މަނާ. އިސްލާމް ދީން އައިސް އިސްލާމް ދީނުގެ އަހުލުވެރިންގެ މައްޗަށް މި ރޯދަ ފަރުޟު ކުރެވުނު އިރު ތަފާތުވެގެން ދިޔައީ. ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވަންދެން މައްސަލައެއް ނެތް. علم الله أنكم كنتم تختانون أنفسكم فتاب الله عليكم وعفا عنكم. فالآن باشروهن وابتغوا ما كتب الله لكم وكلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر. ﷲ ދެނެވޮޑިގެންވޭ ކަލޭމެންނަށް ކެތެއް ނުކުރެވޭނެކަން އިންސާނުން. އެމަ ކަލޭމެންނަށް މާފު ކުރައްވާ ދެން އިޝާ ބަންގުވެސް ކަލޭމެން ކާޅޭ، ޖިމާވާޅޭ، ހުރިހާ ކަމެއް ކުރާޅޭ. حتى يتبين لكم الخيط الأبيض من الخيط الأسود. ފަޖުރު ޞާދިޤު ފާޅުވެއްޖުމަށް ދާންދެން. އެއަށްފަހު ﷲ މި އާޔަތް ބާވާލައްވާ ވަޙީ ކުރައްވަނީ. يريد الله بكم اليسر، ﷲ އިރާދަ ކުރައްވަނީ ތިޔަބައިމީހުންނަށް ލުއިފަސޭހަ ގޮތެއް، ދަތި އުނދަގޫތަކެއް ނޫނޭ. ބާވާލެއްވި ސަބަބު އެނގުނީ އެނގުނީތާ އަޅުގަނޑުމެންނަށް މަޤްޞަދު. އެކަމަކު އަޅުގަނޑަށް ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެއް، އެ އަޅުކަން އަދާކުރަން ޖެހޭ ގަޑީގަ އަދާނުކޮށް މިބުނަނީ، يريد الله بكم اليسر، ކަލާނގެ އިރާދަ ކުރައްވަނީ ލުއިފަސޭހަ ގޮތެއް. އޮޅުވާލަން ނޫންތޯ؟ އޮޅުވާލަން ނޫންތޯ ލޮބުވެތި އަޚުންނާ އުޚްތުން؟ ރަސޫލު ޙަދީޘް ކުރައްވަނީ، بشروا ولا تنفروا، އުފާވެރި ޚަބަރު ދެއްވާށޭ. ޒިނާ ކުރިޔަސް މައްސަލައެއް ނޫނޭ، ހާސް ކަމެއް ނޫނޭ. މައްސަލައެއް ނޫނޭ. އެއްވެސް ގޮތަކަށް ﷲ ގެ ދޮރު ހުޅުވިފައި، ތައުބާ ވީމަ ހުރިހާ ކަމެއް މައްސަލައެއް ނެތޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ކާރީގަ ވެސް ބޭބެއަކު ޠަވާފު ކުރަމުން ގޮސް ވަނީ، ކޮއްކޮ މިހާ ޒުވާން ދުވަސްވަރުގަ، މީގެ 15 އަހަރު ކުރީގެ ވާހަކަ މިއިނގޭތޯ؟ މިހާ ޒުވާން ދުވަސްވަރުގަ ޙައްޖުވާކަށް ނުވާނެ. ބޭބެމެންގެ އުމުރަށް ދިޔައީމަ ދެން ޙައްޖުވާން. އަޅުގަނޑު ކީއްވެތޯ؟ ބުނީ ރާއްޖެ ދިޔައީމަ ގަމީސް ދާވެދާނެ. އެހެންވީމަ ބޭބެމެން ގޮތަށް ރަނގަޅަށް ދާކޮށްލާ ވެސް ދޮވެލީމަ ފަސޭހަވާނެ. މި އަޅުގަނޑުގެ ޢަޤީދާއެއް. އެކަމަކު ކާކަށް އެނގެނީ ދޮވޭކަން؟ ނުދޮވޭ ކަމުގެ ޢަލާމަތަކަށް ޙައްޖުވެގެން އައިސްފަ ވެސް ހަމަ ހުރިހާ ކަމެއް އެބަ ކުރޭ. ޢަމަލުތަކަށް ނެތް ބަދަލުތަކެއް އައިސްފަ. ވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ގެ ރަސޫލާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އުފާވެރި ޚަބަރު ދެއްވާށޭ، މީހުން ނަފްރަތެއް ނުކުރުވާށޭ، މި ޙަދީޘް ކުރެއްވި ވުޟޫގެ ސަބަބު ވުޟޫ. ޠަހާރަތުގެ ސަބަބަކީ ކޮބާ؟ މިސާލަކަށް، އަޢުރާބީއަކު އައިސް މިސްކިތް ތެރެއިން އިށީނދެ ކުޑަކަމުގަޑިއެއް. قال أعرابي، އަޞްޙާބުބޭކަލުން އޭނާ ދިމާކުރި. ރަސޫލު ޙަދީޘް ކުރެއްވި، دعوه، އޭނާ ދޫކުރާށޭ. وأريقوا دلوا من الماء. ފެންބާލި ދެން އެތަން އަޅާލާށޭ. ދެން އޭނަ ފަހުގަ އޭނަ ގޮވާލާފައި ބުނަނީ މި މިސްކިތެކޭ. މި މިސްކިތް ބިނާވެފައި އަޅުކަން ކުރުމަށްޓަކައި. މިސްކިތަކީ ހަޑިކަންތައް ކުރަން ހުރި ތަނެއް ނޫނޭ. އެހެންވީމަ އެކަހަލަ ކަންތައް ނުކުރާށޭ. އޭނަ ދޫކޮށް. ދެން އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ، يسروا ولا تعسروا. ލުއިފަސޭހަ ކުރާނެ. ދެން އޭނަ ނޭނގެނީ އެނގޭނަމަ އެފަދަ ކަންތައް ނުކުރާނެ. މީ މި ޙަދީޘްތަކުގެ މުރާދަކީ. ލުއިފަސޭހަ ކުރާނެ ބުނުމުގެ މުރާދަކީ. މިފަދަ ދަތިކަން މާތި. ނުވަތަ އިސްލާމް ދީނަށް މީހަކު ވައްދަން ވެއްޖެއްޔާ، ގަދަކަމުން އެއީ އިސްލާމް ދީނޭ. ތުނބުޅި ކުރާނެ. މަތި ކުރާނެ. ބުރުގާ އަޅާނެ. ލާޒިމޭ. ހަރުކަށި ގޮތް އިޚްތިޔާރު ކުރާނެ. ދަޢުވަތު ދިނުމުގަ ޙިކްމަތާ މަޞްލަޙަތާ އެއްގޮތަށް ދަޢުވަތު ދޭށޭ. ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي. މިކަން މިގޮތަށް ގޮވާ މީ އިސްލާމް ދީނަކީ. ހަރުކަށި ގޮތް އިޚްތިޔާރު ކުރާށޭ. ސަބަބަކީ ﷲގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ﷲ ވަޙީ ކުރައްވަނީ، ولو كنت فظا غليظ القلب لانفضوا من حولك. ކަލޭގެފާނަކީ ހިތްޕުޅު ހަރުކަށި ބޭފުޅަކަށް ވިނަމަ، ކަލޭގެފާނު ކަލޭ މީހުން ދުރު ރައްކާވާނެ. އެހެން މަޑުމައިތިރި މީހަކަށް ވާނެ. ދަޢުވަތު ދިނުމުގަ މަޑުމޮޅިކަމާއެކު ދީނަށް ލެއްޕުމަށްޓަކާ ގަދަކަމުން މީހުން ވައްދަން ނޫޅޭށޭ. މީ އިސްލާމް ދީނުގެ. لا إكراه في الدين، މި ދީނުގަ ގަދަކަމެއް ނެތް. މަޖުބޫރު ކަމެއް ނެތް. އެހެންވީމަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކޮށް ﷲ ވަޙީ ކުރައްވަނީ، أفأنت تكره الناس حتى يكونوا مؤمنين؟ ކަލޭގެފާނު މީސްތަކުންނަށް މަޖުބޫރު ކުރައްވަނީ ކުރުމަށް ދީނަށް ވަނުމަށްޓަކާ. މަޖުބޫރު ކުރާނެ. ބަޔާންކޮށް، ބަޔާންކޮށްދެއްވާށޭ. وما عليك إلا البلاغ. ކަލޭގެފާނުގެ ވަޒީފާއަކީ ބަޔާންކޮށްދެއްވުން. އެހެން ފުދުނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ދީނުގަ އެއްކޮށް މީހުން މަޖުބޫރުކޮށްގެން ވެއްދުމެއް ނެތް. ނަމަވެސް ދީނުގަ ކަނޑައެޅިފަވާ ކަންތައްތައް އެ ކޮންމެ ކުރަންޖެހޭ ކަމަށް މަޖުބޫރެއް ނޫން. ބިރުދެއްކުމެއް ނެތޭ. ނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދީނުގަ ފުރަތަމަ އޮތީ ބިރުދެއްކުން. މިއާ ޚިލާފަށް ދަލީލު ގެންނަން ބޭނުން. ބުނެލަން ފަސޭހަވާނެ. ދަލީލު ގެންނަންވީ. ނުކެރޭނެ ދަލީލު ގެނެސްދޭން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވި ޤުރުއާންގަ ވަނީ 114 ސޫރަތް. މި 114 ސޫރަތުގެ ތެރެއިން 16 ސޫރަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ، إنا أرسلناك مبشرا ونذيرا. އުފާވެރި ޚަބަރު ދެއްވާ އަދި ބިރުދައްކާ ބޭކަލެއްގެ ގޮތުގަ. އުފާވެރި ޚަބަރާ ބިރުދައްކާ ބޭކަލެއްގެ ގޮތުގަ. މިގޮތަށް ދެތަން މި 17 ތަނެއްގަ އައިސްވަނީ މުޅި ޤުރުއާންގަ. އުފާވެރި ޚަބަރު ދެއްވާށޭ، ހެޔޮކަންތައް ކުރާ މީހުންނަށް، ނުބައިކަންތައް ކުރާ މީހުންނަށް ނަރަކައިގެ އަގުހިތި ޢަޒާބު ލިބޭނެ ކަމުގެ އިންޒާރު ދެއްވާށޭ. އިންޒާރުގެ މާނައަކީ ތަޚްވީފް، ބިރުދައްކާށޭ. މުހުލަތު ލިބިގެންވާ ގޮތަށް. މިސާލު ގޮތުގަ، އޭ، ނަމާދު ކުރާނެ، ނަމާދު ނުކުރައްވިއްޔާ ﷲގެ ޙަޟްރަތުން މާދަމާ ޤިޔާމަތު ސަޒާ ލިބޭނެ. އޭގެ މާނައަކީ އޭނަ މުހުލަތް ލިބުނީ އަދި އިސްލާހު ވުމަށްޓަކާ. އެހެންވެ އިސްލާހު ވުމަށް ފުރުޞަތު ވަގުތު ލިބޭ ގޮތަށް ދެވޭ އިންޒާރަށް މި ކިޔަނީ ޢަރަބި ބަހުން އިންޒާރެއް، ތަޚްވީފް، ބިރުދެއްކުން. މި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތް. އެހެންވެ އިސްލާމް ދީނުގަ އޮތީ ފުރަތަމަ ބިރުދެއްކުން. ނިކަން ބައްލަވާ، 54 ތަނެއްގަ މުޅި ޤުރުއާނުގަ ވެސް އަންނާނެ ހަމައެކަނި ބިރުދެއްކުމުގެ ވާހަކަ. وأنذر الناس يوم يأتيهم العذاب وأنذرهم يوم الآزفة. އެމީހުންނަށް ބިރުދައްކާށޭ. ޚުދު ރަސޫލާގެ މައްޗަށް އެންމެ ފުރަތަމަ ބާވާލެއްވުނު ވަޙީ ބަސްފުޅު ވިސްނާ ފިކުރު ކޮށްލަމާ. އަޅުގަނޑުމެން މި ކިޔަނީ اقرأ باسم ربك ފުރަތަމަ ބާވާލެއްވުނީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ފުރަތަމަ ބާވާލެއްވުނީ يا أيها المدثر. މައްސަލައެއް ނެތް. ދެވަނަ ބަލާލަމާ. ކީކޭތޯ ﷲ ކުރަން؟ ރިދާކޮޅު އަޅުއްވައިގެން ހިރާ ހޯޅާގެ ތެރޭގަ އަޅުކަން ކުރަމުން ގެންނަވަނިކޮށް ޖިބްރީލް އަމީން ޢަރްޝު ސިފާގަ ވަޑައިގެންފަ، اقرأ باسم ربك الذي خلق. މި ސޫރަތަށް ކިޔަވާ ދެއްވީމަ އެކަލޭގެފާނު އެކަމާ ވިދާޅުވަނީ، ما أنا بقارئ، ކިޔަވަން ލިޔެކިޔަން ދަންނަ މީހެއް ނޫނޭ. ޕީއެޗްޑީއެއް ނުނަންގަވަމޭ ތިމަންނަ. ޖީސީ އޯލެވެލެއް ނަހަދަމޭ، އޭލެވެލެއް ނަހައްދަވަމޭ. ޖިބްރީލް އަމީން ތިން ފަހަރު މަތިން ޙަދީޘް ވިދާޅުވަނީ، اقرأ، ما أنا بقارئ، ތިމަންނަ ކިޔަން ނޭނގޭ. ލިޔަން ކިޔަން ނުދަންނަ އުއްމީ ނަބިއްޔެކޭ. ދެން އަޅުގަނޑުމެން މި އެކަލޭގެފާނުގެ ބަސް ދޫކޮށްލާ، ޕީއެޗްޑީ ނެތޭ ކިޔާ ދޫކޮށްލަންތޯ؟ ދެން މުޢާނަޤާ ކުރައްވާ ދޫކުރައްވާ اقرأ باسم ربك الذي ފަސް އާޔަތް ކިޔަވާ ވިދާޅުވި، އެކަލޭގެފާނު ޢަރްޝު ސިފާގަ ފެނިވަޑައިގަތީމަ، ގަނޑުވަރަށް ވަޑައިގެން ޚަދީޖަތުގެފާނުގެ އަރިހުގަ ވިދާޅުވަނީ، زملوني، زملوني، دثروني، دثروني. ރިދާކޮޅު އަޅުއްވާދެއްވާށޭ. އެހެން ކަހަލަ ގޮތެއް ވެއްޖެ. އެ ރިދާކޮޅު އަޅުއްވައިގެން އޮންނަވަނިކޮށް ހަތް މަތިން ﷲ ވަޙީ ބާވާލެއްވީ ކީކޭތޯ ވަޙީ ކުރެއްވީ؟ ނިކަން ބައްލަވާ. يا أيها المدثر. އޭ ރިދާކޮޅު ތުރުކުރައްވައިގެން އޮންނަ ނަބިއްޔާއޭ. قم. ތެދުވެވަޑައިގަންނަވާށޭ. فأنذر. ބިރުދައްކާށޭ. އަޅުގަނޑުމެން ބިރުދެއްކުން އޮތީ ފަހުން. އުފާވެރި ޚަބަރު ދެއްވާށޭ. އެއްކޮށް ނަފްސާނީ ބަލި ޖެހިދާނެ އުފާވެރި. 54 އާޔަތެއްގަ މި އިންޒާރު ދޭށޭ. ބިރުދައްކާށޭ. ޚުދު އެކަލޭގެފާނު އެންމެ ފުރަތަމަ އިންޒާރު އައީ، وأنذر عشيرتك الأقربين. ގާތްތިމާގެ މީހުންނަށް އިންޒާރު ދެއްވާށޭ.